anh bị tâm lọc chặt bên nhà đó cái thay toàn trầm trầy đó còn lại anh công bằng bà khi miên cái thay toàn trầm trầy nhà đi mi à rom thang khi miên tâm lọc chết sờ sấy nâng sa ត្រូវជ្រើសរើសទឹកអនាម័យស្រ្តីដែលត្រឹមត្រូវសម្រាប់កន្លែងអាចកំបាំងគឺ pH care ជាទឹកអនាម័យស្រ្តីតែមួយគត់មានកម្រិត pH 5ជួយឲ្យអ្នកស្អាតស្រស់ស្រាយនិងកម្ចាត់ក្លិនព្រោះអ្នកសមនឹងទទួលបានការថែទាំដ៏ល្អបំផុត